अभी मजा आएगा ना भिड़ू। আমি এতিয়া যাওঁ, হাবাখিনি যাওঁ। এইটো কি লগাইছে? এইটো কেমেৰা হয়, এইটো ব্লগিং কৰোঁ। কিমান দূৰলৈকে নিব? হে, হে? কিমান দূৰলৈকে মাৰিব? এইটো বহুত কেপচাৰ হ'ব। কিমান দাম? এইটো পূৰা লৈ ল'ব। কিমান দাম? এইটো 60,000। এই যা, তুমি যা, এই যা, তুমি যা। मजा नहीं आ रहा है। 60,000 টাকা। 60,000 টাকা। লাইচেন্স আছে নেকি? আছে। কি নামটো? ৰাজদীপ পল। গাড়ী কাগজ? আছে। পলিউশ্যনটো দে। এনেকুৱা এটা ল'ব লাগিব দেই। ফ্ৰীকে পায় নেকি? ফ্ৰীকে এতিয়া আপোনাক দিও দিব পাৰে। হা? আপুনি কাৰণ অফিচাৰ। क्या एक्टिंग कर रहा है? ক'ব। ঠিক আছে, thank you sir. এই এটা লগাই দিম। লগাম, লগাম। অকণমান ডাঙৰ হৈ যাওক। ঠিক আছে ছাৰ, আহক। So yeah, what's up everybody? This is Deepal. Welcome to my YouTube channel, Rajdeep Vlogs. Hope you all are doing absolutely fine, guys. Actually, আজকে বারাইছি আমরা একটু ঘুরবার লাগিয়া বিকালে। বিকাল তোমার টাইম অইছে গিয়া 4:15 ও ক্লক। আর একটু আগে কি অইছে, আমি জাস্ট টাউন থাকি বারাইতে লইছি, পুলিশ পাইলা। আমারে ফার্স্ট জিকাইলা লাইসেন্স আছে নি, সেকেন্ডলি আমি কইলাম তো আছে, তারপরে চাও বুল্লা কইছে, চাও বুল্লা কইছে, কইয়া আগে তারপরে জিকাইছে ক্যামেরাটার দাম কত। অ্যাকচুয়ালি আগে জিকাইছে ইটা কিতা, আমি কইছি ক্যামেরা। কতখান ক্যাপচার করে জিকাইছে, আমি কইছি তো বহুত ক্যাপচার করে, আমি বুঝাইতে পারছি না তারে ভালা করে, বাট কইছি আমি বহুত ক্যাপচার করে। অ্যান্ড then দাম জিকাইলো, দাম তো আমি কইলাম তারে 60,000 টাকা, অ্যাকচুয়ালি লইছিল 58,000, তো অ্যাপ্রক্স 60,000। এনিওয়ে, তারে কওয়ার পরে হে তো অল্প হাসলো, তোমরা দেখছো ভিডিওটার মধ্যে নিশ্চয়ই। অ্যান্ড তারপরে কিতা অইছে, আমি তারে জিগাইলাম, মানে অফিসার জনরে জিগাইলাম যে, "sir, licence check করতে না নি?" কয়, "আমার গাড়ির কাগজ আছে নি?" পলিউশন দেখি কয়, পলিউশন দেখাইলাম, দেন আমার কয়, "যা, যা" বলে, লাইসেন্সে চেক করছে না, বুঝছো? তো আজকে আমি ফার্স্ট টাইম ওরকম ব্লগিং করার সময় মানে পুলিশ পাইছি। বর্তমান এখন আমরা যাইয়ার ইয়ত কানুবাড়ি যাইয়ার, সাপেখাতি কানুবাড়ি। বহুত দিন অইছে আমরা গেছি না, তো দেখি কিতা কিতা চেঞ্জেস অইছে, মানে একটু পাহাড়িয়া এলাকা, সো এটার লাগি যাইরাম। Let's go. So guys, আমরা আইয়া পাইছি এখন আমরার মৌজা বড়ুয়াশালী, এখানো আমি ভাবলাম যে পাম্পটা দিলাই, সাতটাত পাম্প কম আছে। ভাল। এই পাম্পটো দিব লাগিছিলে। নহ'বই নি? ঠিক আছে, পাম্প হ'ব নি? পাম্প হ'ব নেকি বাৰু? হাৱা হ'ব, পাম্প। সোমাব লাগিব। কি নাম? তো পাম্পটা দিলাই, পাম্প তো নাই, একটুকু বাইক একটু নাই। এই, শালকাটানি, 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 শালকাটানি। এ, তেলি, ছাগলটা যে অখন একটুকু লাগি গেল কি নে? মার বুকো গেল নে। আর একটা কথা গাইস, তোমরা যদি বাই চান্স, মানে বাই চান্স মানে কিতা, যখন তোমরা সাপেখাতি আওয়া পড়বো বা এদিকে এই রোডে আওয়া পড়বো, এই রাস্তার মধ্যে, এই পয়েন্টের মধ্যে একটু আস্তে আস্তে চালাইও, কারণ আমরা নিজে দেখছি লাইভ অ্যাক্সিডেন্ট পর ডেঞ্জারাস, ডেঞ্জারাস হয় এখানে live accident. Okay, so be careful to drive over here, over there, বুঝছো? So yeah, ladies and gentlemen, আমরা আইয়া পাইগেছি এখন তোমার সাপেখাতি চারিআলি। এখান থেকে আমরা অ্যাকচুয়ালি আমরা লইলিমু left turn, because আমরা ইয়ে যেতাম, কি কয় তোমার, কানুবাড়ি। সো কানুবাড়ি এখান থেকে প্রায় 7 কিলোমিটার মতন অইব। I guess. আর সিধা রুটটা যায়গি তোমার সোনারি অইয়া এদিকে তোমার গুয়াহাটি থাকি তুমি যেই যাইতে পারো, দিল্লি যায়গি সিধা রুটটা। আর রাইটটা যায়গি তোমার সাপেখালি স্টেশন। আর এই রুটটা যায় কানুবাড়ি, অরুণাচল প্রদেশ। So yeah guys, finally আমরা পাইছি ইয়া কানুবাড়ি, অরুণাচল প্রদেশ। মানে অ্যাকচুয়ালি বর্ডারটা সামনে আছে, এন্ট্রি করছি না এখনো। কানুবাড়ি এখান থাকি 1 কিলোমিটার, লংডিং 44, চাংলাং 132। লংডিং তো গেছি, হইলেও আরেকদিন তোমরারে নিয়া আরেকবার এক্সপ্লোর করাই আনমু লংডিংটা। বাট আজকে অতটুকু যাইতে গিয়া দেখি কিতা হয়, যাইতে দিব হইব কিনা না, ওটাও তো লাগে। এই যে এখন আমরা ঢুকমু কানুবাড়ি ইয়োর ভিতরে, গেটর ভিতরে। তো ঢুকলাম এই এখানে। Excuse me sir. Sir, আমি এনেই ইফালে অলপ এক্সপ্ল'ৰ কৰি আহি যাম মানে। ক'ত, পাঁচআলি? হে, হে? ওপৰ যাবি? ওপৰ নাযাওঁ, ওপৰ নাযাওঁ। সো অ্যাকচুয়ালি পাস লাগে, বাট আমরা কইছি যে এখান থাকি জাস্ট ঘুরি আই যামু। সো ওটার লাগি আমরার পাস লাগছে না। জয় মা কালী, এখানে অরুণাচলর ভিতরে কালী মন্দির দেখলাম একটা, এন্ট্রি করিয়াও জয় মা কালী। Let's check it out, the beauty of Arunachal Pradesh. এখানে একটা নতুন ইয়ে খুলছে, আগে যেটা আছলো না, কইলাম না চেঞ্জেস আইছে। সো চেঞ্জেস, এখানে একটা পার্ক দেখলাম, বাকি এদিকে সেম আছে। এটাই একটা ছোটো মোটো টাউন, যদিও বহুত সুন্দর আছে, ক্লিন আছে জায়গাটা, অত একটা মানে ধরো আবর্জনাপূর্ণ পরিবেশ নাই অরুণাচলর, এটাই একটা ভালা লাগে। আর একটা জিনিস নোটিস করবার, এখানেও আগে পেট্রোল পাম্প আছলো না, এখানোর মানুষে গিয়া সাবাঘাটে পেট্রোল বা I mean fuel ভরাইতা, পেট্রোল ভরাইতা, ডিজেল ভরাইতা, বাট নতুন করে এখানে খুলছে, এটাও একটা ভালা লাগে, এটাও একটা নতুন জিনিস হইছে। চলো যাই। অ্যাকচুয়ালি অরুণাচলর fuel price R আসামর fuel price, I mean অরুণাচলর আর as compare to আদার স্টেটর fuel price difference আছে, প্রায় 5 টাকা মতন ডিফারেন্স থাকে। হিল এরিয়াত অল্প ফিউলর প্রাইসটা কম থাকে, কিতার লাগি জানি না, বাট হিল এরিয়াত ফিউলর প্রাইসটা কম থাকে। Brother, view point सामने है ना? हाँ, हाँ, view point? कौन सा view point? वो जो ऊपर से जो नीचे का व्यू दिखता है, कहाँ पर है वो? ऊपर से नीचे जो कानूबारी टाउन टू देखता है जो? कानूबारी टाउन? हाँ? यहाँ से देखते हैं। सामने है ना? हाँ। अच्छा, thank you. आप क्या है? कहाँ से? हम लोग बोरहाट से आया है। बोरहाट से। बोरहाट, बोरहाट। आप लोग कहाँ का है वैसे? यहाँ क्या है? अच्छा, अच्छा। Thank you. Nice to meet you. So, এটা একটা পাজল লাগিয়া আছলো। অ্যাকচুয়ালি ভিউ পয়েন্টটা অনো আছে, I guess, কিন্তু এক্স্যাক্টলি মনো পড়ের না। সো, এটা তারার লগে জিগাই নিলাম, কারণ বেশি উপরে উঠতে মন নাই। বাইকো ফিউলও অতখান নাই, insufficient fuel of my bike and time হই গেছে 5 ও ক্লক। সো, ওই এইটাই, এইটাই, এইটাই ভিউ পয়েন্টটা, I guess. ও ইয়া, এখান থাকি তো দেখা যার না, গাছে ঢাকিয়া রাখি দিছে। চলো আগে একটু গিয়া দেখি। ওয়াও, সুন্দর লাগের এখান থাকি কিন্তু। আমি ফোন দিয়া লইয়া দেখাইতে লাগবো। আগে দিকে দোকান আছে, ওখান থাকি ঘুরি আই, চলো। সো ইয়া, অল্প আগে দিক থাকি আই। हाँ, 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 यहीं से दिखाएगा। আগে অ্যাকচুয়ালি এগুলা জাগার মধ্যে ঘর উর আছলো না, বাট অখন বানাইছে নিউলি। ও, অ্যাকচুয়ালি ঘর না, এগুলা ইয়ে হয়। চলো, উতরো। Only customer can park here, okay? আমরা পার্ক আগে দিয়া করমু। জাস্ট এখানে ভিউটা চেক করবার লাগি হে রাখছি বেটা বেং। কিলা লাগে দেখিয়া কও। এ মজা। So, yeah, ladies and gentlemen, boys and girls, আমরা আইয়া পাই গেছি finally view point. এখান থেকে দেখা যায় কানুবাড়ির ফুল দৃশ্যটা। দেখতায় তোমরা? দেখতায় তো? হ্যাঁ, দেখো একবার। দেখরায়? সেই ভিউ, সেই ভিউ এখান থেকে দেখা যায়। আর আমরা আইছি ও রাস্তা দিকে। Let's check out. ও রাস্তাটা দিকে আমরা আইছি। এ ব্লার কিতা লাগি যার? হ্যাঁ, এই যে সাইনবোর্ডটা। বাকি এখানে তোমরা সিনারি এনজয় করো, আমরা ফটো মারমু। আর আইলে ওরকম দেখতে পাইবায় আরো। খুব সুন্দর একটা ভিউ এখান থেকে আমরা উপভোগ করলাম, তোমরাও করবায় ওরকম, বুঝছো তো? আইও। আর এখান থেকে চা বাগানগুলা দেখতে সেই লাগে। এই যে, এই যে, এই যে এইগুলা, এইগুলা চা বাগান, পুরা চা বাগান দেখতে একেবারে একদম সেই লাগে, বুঝছো তো? সো, হে লাগি অসীম, তোমরা লাস্ট ব্লগো তারে দেখছো। আজকে একটুকুর লাগি হে 1000 টাকা ফাইন একটা আমার থেকে দেওয়াই দিয়ে পুলিশর হাতে, বুঝছো তো? কাহিনীটা আমি তোমরারে কইছি না, কাহিনীটা অ্যাকচুয়ালি আমরা ঘর থেকে বারাইছি, ঘর থেকে বারাইয়াও পাই গেছি পুলিশ। আর হে তার হাতো হেলমেট, আমারে কইছেও না যে হাতো হেলমেট। আমি কইছি আজকাল পুলিশি একদম বেহা, যেন তেন বইজা হন তারা, বুঝছো তো? তো ওটাও আর কি। আর তোমরা তো বাকি নাজারা চেক করছো, আর পুলিশে আমরার লগে কিতা হইছিল, হেলমেটটা লাগাই দিছিল তখন, নাইলে কিতা হইল নে? 1000 টাকা একটা দিলাম নে। So yeah, ladies and gentlemen, boys and girls, যা দেখাইতে পারছি আমি অতটুকু দেখাইছি, বাকি এখন সন্ধ্যা হয়ে গেছে, প্লাস মানে অইবো আরো সন্ধ্যা, 5টা 10 হয়ে গেছে। আমি আমার আতর ঘড়ি দেখিলিছি ব্লগ করিয়া করিয়া। বাকি hope you like this video. If you like this video, then please like, comment, share, subscribe and share. Okay. আর ভালো করে সাবস্ক্রাইবার করিও দাদারে। খুব তাড়াতাড়ি 1000 সাবস্ক্রাইব কমপ্লিট করতাম, মানে আমার মন আর কি। সো আমার মন, তোমরা এটারে সাকসেসফুল করিয়া দিবায়। Okay, so bye bye.